हेलो गाइज वेलकम बैक टू मई चैनल गेमिंग विद रवि। सो फ्रेंड्स वीडियो टॉपिक सो मैं करीन फ्री फायर इंतवर की चला मंदे चाला टाइप्स ऑफ वर्ल्ड रिकॉर्ड्स क्रिएट कदा। सो ई रोज ने वीडियो चूपा टॉप 5 वर्ल्ड रिकॉर्ड्स। सो टॉप 5 वर्ल्ड रिकॉर्ड्स एला उठाएंटो सो मेरी इंतवर की एक्ड चूसुंटारन्नमाट। सो मैं करीना फ्री फायर हिस्ट्री सो अला वर्ल्ड रिकॉर्ड्स चूपा। सो फ्रेंड्स वीडियो निजा चाला अंत चाला बहुत। सो वीडियो एवरू एक् स्किप चूँगी आज वीडियो चूसे प्रति वीडियो लाइक क्रोत वाले मैं चाला सब्सक्राइब बेल आइकन आल पेन क्लिक पेटी। सो मैं इलांट मत मत वीडियो अभी रोजू वस्तुई सो मैं मिस अवकों चूड़ा। अंड फ्रेंड्स मैं वीडियो के मुझे मे अंदर इंकोक रिक्वेस्ट एंटे किंद डिस्क्रिप्शन में वैसे मैं सेकंड चैनल का लिंक इतना। सो प्रति मैं सेकंड चैनल को सब्सक्राइब बेल आइकन आल पेन क्लिक पेटी। सो फ्रेंड्स एवरू मरचिपो सो प्रति मैं चैनल सब्सक्राइब बेल आइकन आल पेन क्लिक पेटी। ओके सो मैं इनके अलांट लेट जाकर वीडियो टॉपिक लिखा लेट स्टार्ट अवर वीडियो नंबर 1। सो फ्रेंड्स मेरे इक स्क्रीन में चूसको मैं गरीना फ्री फायर हिस्टरी में फर्स्ट टाइम 100 लेवल ने रीच प्लेयर ब्राजील सर्वर की संबंधी और अम्मा अन्ट। सो मेरे इक स्क्रीन में चूसको इधे एलांट एडिटिंग एलांट फेक का। सो इतना 100% रियल। सो फर्स्ट टाइम और अम्मा वे 100 लेवल ने रीच मैं गरीना फ्री फायर। सो एव्री मन प्रति सारी लेवलप प्रति सारी मन की गिफ्ट इतार बट इक 100 लेवल रीच अना सर इक जस्ट पैंट मतम इच्छारन। सो दीनमी ओपीनियन कमेंट कामेंटी। सो आ पैंट बदल इंका कोई डायमंड्स लाइक 1,000-2,000 डायमंड्स अला इच्छा ई प्लेयर कोई हैप्पी का फील। सो दीनसारे ओपीनियन क्या कामेंट सेक्शन में कामेंटी। सो इतने मैं गरीना फ्री फायर हिस्टरी में फर्स्ट टाइम और प्लेयर वे 100 लेवल रीच। सो दाने विषय में एंटी वर्ल्ड रिकॉर्ड नंबर 2। सो फ्रेंड्स मेरे गेम आड़ेट मैच में मैक्सिमम टू मैक्सिमम एनी लाइक्स वस्ताई। सो मैक्सिमम टू मैक्सिमम मन को 10-15 लाइक्स वस्ताई बट इक अंकुश ने अभिषेक वैटे एक 44 लाइक्स गेन चैसा। सो यांकड मैच इतना कस्टम रूम का। सो इतने यांकड मैच एक 44 लाइक्स गेन चैसा। सो मे दाखिल संबंधी वीडियो क्लिप चूपे। सो मेरे स्क्रीन में चूसको इक वी बैट अंकुश एफएफ सो रियल अंकुश एफएफ बट फ्रेंड्स इध रियल अंकुश एफएफ का। सो अभिषेक वैटी अन्ट। सो मेरे यूट्यूब सर्च अभिषेक वैटी अच्छे उठे चैनल नेम। सो अभिषेक वैटी अंटे अंकुश ने पेकोनी सो फुल स्क्वाड तो एंटे रैंकड मैच स्टार्ट। सो रैंकड मैच नार्मल साटे फाइनल लास्ट वे सर एंटे सो इक इंस्पेक्टिंग चूस। सो इंस्पेक्टिंग लाइक्स लाइक्स सो लाइक्स वर्षम पड़ता इक। सो अलगे मेरे मैं वीडियो की लाइक चेना। ओके सो इक हीलिंग बैटल जरूरत। सो फाइनल वे एनिमी चचिपोया अंड इक इंस्पेक्टिंग 49 अन्ट। सो लिटरली फ्रेंड्स सो फर्स्ट टाइम चूस्ना 49 इंस्पेक्टिंग ने। सो अंके दीन सो वर्ल्ड रिकॉर्ड। सो दी का सो ओसार मैं गेम नीचे बैक वा इक लाइक्स चूस। सो 44 लाइक्स अन्ट। सो 44 लाइक्स अंत मूल उ सो इतने वर्ल्ड रिकॉर्ड होट। सो फर्स्ट टाइम वर्ल्ड रिकॉर्ड वे मन एवरंटे एसके साबिर बॉस अन्ट। सो एसके साबिर बॉस तरह सो मन अभिषेक वैटी अंटे सो 44 लाइक्स गेन वर्ल्ड रिकॉर्ड के एक्काड़ा। सो फ्रेंड्स मी मैच लो हाईएस्ट लाइक्स एन वाई किंद कामेंट सेक्शन ओकसारी कामेंट नंबर 3। सो फ्रेंड्स मेरे गेम आड़ेटप्पुडु रैंकड मैच लो दिगगाने ओकवेळ चच्चिपोते सो मीकु चाला सार्लु इला माइनस पड़े उंटुंदि कदा। सो हाईएस्ट माइनस एंत पड़िंदि अनेदि ओकसारी किंद कामेंट सेक्शन लो कामेंट चेयंडि। सो इप्पुडु ई विषयं गुरिंचि एंदुकु अडुगुतुन्नानंटे सो ई रैंक माइनस पॉइंट विषयंलो कूडा एंटंटे ओक वर्ल्ड रिकॉर्ड अयिते उंदन्नमाट। सो आ वर्ल्ड रिकॉर्ड गुरिंचि मीकु इप्पुडु चेप्तानु। सो దాని గురించి చెప్పే ముందు మీకు అయితే ఈ చిన్న వీడియో క్లిప్ చూపిస్తాను. సో మీరు ఇక్కడ స్క్రీన్ మీద చూసుకోవచ్చు. సో మన ప్లేయర్ ఏంటంటే డ్రమ్ దగ్గరికి వెళ్ళేసి సో డ్రమ్ ని పేల్చేసి చచ్చిపోయాడు. సో ఇతను ఏంటంటే గ్రాండ్ మాస్టర్ ప్లేయర్. సో గ్రాండ్ మాస్టర్ ప్లేయర్ వచ్చేసి ఎవరు అంటే గ్యాన్ రాఠి అన్నమాట. సో మీరు ఇక్కడ స్క్రీన్ మీద చూసుకోవచ్చు. సో ఎంత మైనస్ అవుతుంది అనేది. సో టోటల్ గా ఏంటంటే 532 ర్యాంక్ పాయింట్స్ అయితే మైనస్ అయ్యాయి అన్నమాట. సో ఎవ్రీ సీజన్ ఈ గ్యాన్ రాఠి ఏంటంటే సో గ్రాండ్ మాస్టర్ వెళ్తూ ఉంటాడు. సో ఒకసారి ఏంటంటే సో దిగగానే చచ్చిపోతే ఎన్ని పాయింట్స్ మైనస్ అవుతాయని చెప్పేసి చూద్దామని చెప్పేసి ఈ ప్రయోగం చేశాడు. సో దీనివల్ల ఏంటంటే ఏకంగా 532 పాయింట్స్ అయితే మైనస్ అయిపోయాయి. సో ఇదేంటంటే వరల్డ్ రికార్డ్లకు ఎక్కిందన్నమాట. సో గ్యాన్ రాఠి ఎవరంటే గ్యాన్ గేమింగ్కి సంబంధించిన గిల్డ్ ఉంది కదా. సో గిల్డ్ మెంబర్ అన్నమాట. సో గ్యాన్ రాఠి. సో మీరు కావాలంటే యూట్యూబ్లో కూడా సర్చ్ చేసి చూసుకోవచ్చు. సో ఈ గ్యాన్ రాఠి కూడా ఏంటంటే ఒక యూట్యూబ్ ఛానల్ ఉంది. సో ప్రతి ఒక్కరు కూడా సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా నెంబర్ 4. సో ఫ్రెండ్స్ నెంబర్ 4 వరల్డ్ రికార్డ్ గురించి మనం మాట్లాడుకునే ముందు మీ అందరికీ అయితే ఒక చిన్న విషయం అడగాలి ఏంటంటే సో మీరు వీడియోని ఇక్కడ వరకు చూసుకుంటూ వచ్చారు కదా. సో మీకైతే వీడియో డెఫినెట్గా నచ్చే ఉంటుంది. సో చాలామంది ఏంటంటే వీడియోని ఎండ్ వరకు చూస్తున్నారు లైక్ చేయడం మర్చిపోతున్నారన్న. సో ప్లీజ్ ఎవరు మర్చిపోతుంది. సో ప్రతి ఒక్కరు కూడా లైక్ చేయండి. అలాగే కొత్త వాళ్ళైతే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుంటున్నారు. సో మళ్ళీ మళ్ళీ అడుగుతున్నాను చెప్పేసి ఏమనుకోదు. సో మీరు మర్చిపోతూ ఉంటారని చెప్పేసి సో మధ్య
మధ్యలో గుర్తు చేస్తూ ఉంటాను, బట్ నేను వీడియో స్టార్టింగ్లో చెప్పాను అని మళ్ళీ ఎండింగ్లోనే చెప్తున్నాను. సో ప్లీజ్ అన్న ఎవరు మర్చిపోదు. సో ప్రతి ఒక్కరు కూడా, సో జస్ట్ ఒక్క సెకండ్ పడుతుంది కదా వీడియోకి లైక్ చేయడానికి, సో సింపుల్గా ప్లీజ్ లైక్ చేయండి. ఓకేనా, లైక్ చేసిన తర్వాత కొత్త వాళ్ళైతే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకన్ అనేది ఆల్ పైన క్లిక్ చేసి పెట్టండి. ఓకేనా ఫ్రెండ్స్. నెంబర్ 4, సో ఫ్రెండ్స్ మీరు ఇక్కడ స్క్రీన్ మీద చూసుకోవచ్చు, మనకి వెయిటింగ్ లోబీ కాకుండా ఇన్ గేమ్లో మనం 30 seconds వెయిట్ చేస్తాం కదా లాబీ. సో ఆ లాబీలో ఎంతమంది అయితే ప్లేయర్స్ ఉన్నారో, సో ప్రతి ఒక్కరి దగ్గర హిప్ హాప్ బండిల్ అయితే ఉందన్నమాట. సో ఇదైతే ఎలాంటి గ్లిచ్ కాదన్న, సో ఇది వచ్చేసి కస్టమ్ రూమ్ అనమాట. సో ఒక ప్లేయర్ వచ్చేసి ఏంటంటే ఇలాంటి కస్టమ్ రూమ్ క్రియేట్ చేసి, సో ఎవరి దగ్గర అయితే హిప్ హాప్ బండిల్ ఉందో వాళ్ళందరినీ కూడా ఇన్వైట్ చేశాడనమాట. సో ఇది వచ్చేసి వన్ ఆఫ్ ద బెస్ట్ వరల్డ్ రికార్డ్ అని చెప్పుకోవచ్చు. సో అందుకే దీన్ని ఏంటంటే మన లిస్ట్లో అయితే యాడ్ చేశాను అనమాట. సో దీని గురించి ఒకసారి మీ ఒపీనియన్ కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. సో ఫ్రెండ్స్ చూశారు కదా, సో ఈరోజు అయితే వీడియో నిజంగా చాలా అంటే చాలా బాగుంది కదా. సో ఐ హోప్ మీకు అయితే వీడియో నచ్చింది అనుకుంటున్నాను. సో ఫ్రెండ్స్ మీకు వీడియో నచ్చితే లైక్ చేయండి, అండ్ కొత్త వాళ్ళైతే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ అనేది ఆల్ పైన క్లిక్ చేసి పెట్టండి. అండ్ అలాగే కింద డిస్క్రిప్షన్లో వచ్చేసి మన సెకండ్ ఛానల్ లింక్ ఇచ్చాను కదా, సో ప్లీజ్ అన్న ఎవరు కూడా మర్చిపోతుంది. సో ప్రతి ఒక్కరు కూడా మన సెకండ్ ఛానల్ని కూడా సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ అనేది ఆల్ పైన క్లిక్ చేసి, ఈరోజు మన వీడియో టాపిక్ ఇంతే కాబట్టి, సో మనం మళ్ళీ నెక్స్ట్ ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. అంటే దెన్ బై బై.